วัสดีจ้าพี่น้อง ก็มาพบมาพ้อกันเช่นเคยเนาะจ้า กับช่องสาวหม่องแชนแนลเนาะจ้า มื้อนี้สาวหม่องพาเข้าโคกเข้าป่าคือเก่าแล้วพี่น้อง สาวหม่องพาพี่น้องมาหาเห็ดเผิ้งหวานเนาะจ้า ไปลุ้นกันเนาะจ้า ว่าสิหมานบ่พี่น้อง มื้อวานนี้สาวหม่องหมานหมานจ้า ได้พ้อเห็ดเผิ้งหวาน เห็ดชนิดนี้มีราคาแพงเนาะพี่น้อง ก่อนสิไปรับชมก็ฝากเป็นกำลังใจ กดไลค์ กดแชร์ กดติดตาม กดซับสไครบ์ให้สาวหม่องนำแน่เด้อจ้า ถ้ามักคลิปสาวหม่องก็กดติดตามให้สาวหม่องนำแน่เด้อ ไปพี่น้อง ไปชมกันเลยจ้า มาจ้า ดอกแรกแห่งหมานของเฮาพี่น้อง เอ้า ไผมาเฮ็ดอิหยังไว้นี่ เห็ดหน้าแดงจ้า นี่จ้าพี่น้อง นี่ งามๆ เลยจ้า นี่จ้าพี่น้อง เห็ดแป้งจ้า หรือว่าเห็ดดินนั่นเอง นี่จ้า งามๆ เลยจ้า นี่ โอ้ มาเห็นอีกแล้วจ้า มาหานำกันกับยายนี่ล่ะ ยายอยู่ข้างๆ ยายเพิ่นก็มาหาคือกันพี่น้อง นี่งามๆ เลยจ้า ให้พี่น้องเบิ่งใกล้ๆ จ้า หมานๆ แล้วยายก็หมานคือกัน จ้า เก็บเลยพี่น้อง งามคัก งามแน่ จ้า หม่องมันเคยออกก็ออก นี่พี่น้อง งามๆ เลยจ้า นี่จ้า เห็ดเผิ้งเขางามๆ เลยพี่น้อง นี่พี่น้อง เห็ดเผิ้งเขากี้จ้า นี่ นี่จ้า พ้อเห็ดเผิ้งหวานเอาได้บ่น้อ มันแม่นสิสูดแล้วติพี่น้อง โอ้ย สูเบิดแล้วจ้า เอาได้แค่ขา ได้แค่ขาพี่น้อง มื้อวานนี้สาวหม่องบ่ได้ย่างมาทางนี้ เสียดาย นี่จ้า ขาเพิ่นก็ยังแข็งอยู่เด้อจ้า เห็ดเผิ้งโขมมันจ้าพี่น้อง นี่จ้า นี่เห็ดเผิ้งโขมมันหมานจ้า เห็ดเผิ้งเขา เอ้ย เห็ดเผิ้งอันนั้นพี่น้อง เห็ดเผิ้งอันเขากี้ เกิดเป็นยุ่มเลยจ้ะ นี่ งามๆ เลยจ้า เห็ดเผิ้งเขาพี่น้อง จ้า เห็ดเผิ้งเขา เกิดเป็นยุ่มเลยจ้ะ เห็ดเผิ้งชนิดนี้ นี่พี่น้อง นี่อีกยุ่มหนึ่ง ขายาวๆ เลยนี่ หักเอาเลยพี่น้อง เซาะดังเกาะเลยพุ้นน่ะ อุ้ย งามเลยพี่น้อง นี่จ้า เห็ดเผิ้งอันนั้นพี่น้อง เห็ดเผิ้งอันนั้นน่ะ เห็ดเผิ้งตองนะจ้า เห็ดเผิ้งเขาพี่น้อง นี่พี่น้อง โอ้ย ข่มัน กำลังเป็นไข่ นี่พี่น้อง งามๆ เลยจ้า นี่อยู่กับเหง้าไม้นี่ เห็ดเผิ่งขม เห็ดเผิ่งขมออก เห็ดเผิ่งตะลองงองพี่น้อง จ้า เห็ดเผิ่งขมพี่น้อง สองดอกเลยจ้า นี่อีกดอกหนึ่งจ้า เห็ดเผิ่งนกเขาพี่น้อง นี่จ้า เห็ดเผิ่งหวานดอกหนึ่งพี่น้อง จ้า กำลังได้พี่น้อง ดอกแรกแหกหมานจ้า เห็ดเผิ่งหวาน เห็ดเผิ่งนกเขาพี่น้อง เห็ดเผิ่งหวานพี่น้อง กำลังพ้อ นี่จ้า เห็ดเผิ่งหวานงามๆ เลยพี่น้อง โอ้ย มดกะหลายหลายพี่น้องจ้า สาวหม่องดึงออกก่อน เดี๋ยวมาปาดขาทีหลัง นี่จ้า พี่น้อง ดอกหนึ่ง สองดอกเป็นตัวนี้ อยู่เลิกๆ พุ้นนะพี่น้อง นี่จ้า เห็ดเผิ่งหวานงามๆ เลยพี่น้อง มาเก็บนำสาวหม่องเด้อจ้า นี่เหลือตาเพิ่น สาวหม่องได้นี่ คนเพิ่นก็เริ่มกลับบ้านแล้วล่ะพี่น้อง ตอนนี้ก็ประมาณ 1 โมงกว่าๆ สิเข้า 2 โมงเนาะ เพราะว่าสาวหม่องก็มาสายมื้อนี้ มาสวยๆ บ่ได้มาแต่เช้าคือมื้อวานนี้เนาะพี่น้อง สาวหม่องเห็นแล้วจ้า พี่น้อง ปะไปลุ้นนำสาวหม่องเด้อจ้า เผิ่งหวานนะจ้า เห็นบ่จ้า ปะพี่น้องไปเก็บกันเลย นี่พี่น้อง งามบ่จ้า เดี๋ยวพี่น้องเก็บกันเลยเด้อจ้า สาวหม่องเด้มือมาเอา เดี๋ยวตัดขาทีหลังก็ได้ดอกเนาะ เพราะว่าบ่ถนัดพี่น้อง มือหนึ่งถือกล้อง มือหนึ่งเก็บ นี่พี่น้องดอกหนึ่ง ยุงหลายหลายพี่น้อง ขนาดทายากันยุงก็เอาบ่อยู่ นี่จ้า งามๆ เลยจ้า เห็ดเผิ่งหวาน นี่พี่น้องดอกหนึ่ง ดอกน้อยๆ พี่น้อง เห็ดเขากี้ใหญ่หรือว่าเห็ดขี้ไก่เดือนดำจ้า นี่ดอกใหญ่ๆ งามๆ พี่น้อง ดอกแข็งๆ เลยจ้า บ่แม่นเห็ดเมาเด้อพี่น้อง เห็ดชนิดนี้กินได้จ้า อันที่ต่อขานี่บ่แม่นต่อขาจั่งใด๋ มันต่อขาหลอกพี่น้อง นี่ลูบออกได้เลยจ้า นี่ ตระกูลเดียวกันกับเห็ดขี้เถ้านะพี่น้อง เห็ดไส้เดือนหรือว่าไอ้เห็ดอันขี้ไก่เดือนดำเนาะจ้า นี่งามๆ เลยจ้า อีกยุ้มหนึ่ง บ้านสาวหม่องเอิ้นเห็ดเขากี้เด้อจ้า เพราะว่ามันคือเขากี้ เขากี้ใหม่ๆ นะพี่น้อง นี่จ้า งามๆ เลย มันมักเกิดเป็นยุ่มเป็นหมู่จั่งซี้ล่ะพี่น้อง แกงแซ่บนั่นนะจ้า แกงหวาน นี่จ้า มันเกิดเป็นหมู่เลยเด้อพี่น้อง เห็ดชนิดนี้เกิดเป็นหมู่ บ่แม่นเห็ดเมาเด้อจ้า มันต่อขาหลอกพี่น้องนี่ นี่จ้า อีกดอกหนึ่ง นี่พี่น้อง ยุ่มหนึ่ง กำลังดอกน้อยๆ เป็นดอกจูมขึ้นมา นี่จ้ะ ออกเป็นยุ่มเลยจ้ะ อยู่นี่ บ่ได้ขา นี่จ้า เห็ดเผิ่งคามพี่น้อง เห็ดเผิ่งนกเขา นี่จ้า เห็ดเผิ่งนกเขาพี่น้อง เกิดเป็นหมู่ สาวหม่องเก็บรัวๆ เลยเด้อจ้า นี่ เก็บรัวๆ เลยพี่น้อง นี่เห็ดเผิ่งนกเขางามๆ เลยจ้า จ้าพี่น้อง นี่พี่น้องก็ถือว่าหมานอยู่ดอกจ้า นี่ได้เห็ดละโงก ได้เห็ดเผิ่งหวาน แล้วก็เห็ดเขากี้ของเฮาเนาะ แล้วก็เห็ดเผิ่งคาม แล้วก็เห็ดเผิ่งนกเขาพี่น้อง สารพัดเห็ดเผิ่งมื้อนี้จ้า นี่ งามๆ เลยจ้า ก็ฝากเป็นกำลังใจ กดไลค์ กดแชร์ กดติดตาม กดซับสไครบ์สาวหม่องนำแน่เด้อจ้า ถ้ามักคลิปสาวหม่องก็กดติดตามให้สาวหม่องนำแน่เด้อ ก็มาฮอดช่วงท้ายคลิปแล้วเนาะ สาวหม่องก็สิกลับบ้านแล้วล่ะพี่น้อง ก็ฝากไว้นำแน่เด้อจ้า ช่องสาวหม่องแชนแนลเนาะจ้า ก็ลาพี่น้องไปก่อน คลิปหน้าพ้อกันใหม่ สำหรับคลิปนี้สวัสดีจ้า